เลยว่าพวกมาใหม่นะ ก็ให้อยู่ตามนั่นแหละ เพิ่นแนะนำว่า ตอนที่เฮาบ่ทันได้ชินชำนาญโดยปฐมฌานนะ ปฐมฌาน รู้ลมหายใจเข้าออก หมายถึงรู้สึกตัวกับลมเย็นเข้าออกนี่นี่ แล้วมีอาการนิ่มๆ หน่วงๆ ตรงกลางหน้าผาก นี่คือเฮานำวิธีนี้มาสอน มาแนะให้เกิดจิตตั้งมั่น ตั้งตรงไหนก็เว้าอยู่เรื่อย ตั้งตรงกลางหน้าผาก มีความรู้สึกตรงกลางหน้าผาก ลมหายใจกับความรู้สึกนิ่มนวลตรงกลางหน้าผากตีคู่กัน จนกว่าจะชินชำนาญ เดินก็รู้ ยืนก็รู้ นั่งก็รู้ รู้หยัง รู้ลมหายใจกับอุณาโลมนี่ ลิงก์ใส่กัน จักว่าล่ะ เชื่อมต่อกันระหว่างลมหายใจกับอันนี้ กับความรู้สึกนิ่มนวลอยู่กลางหน้าผาก เชื่อมต่อกัน บ่ขาดตอน บ่ขาด ให้มันต่อเนื่อง บ่ว่าจะยืน เดิน นั่ง นอน ต่อมาก็ตลอดทั้งทำธุระต่างๆ บ่ว่าสิหดน้ำต้นไม้ บ่ว่าสิล้างถ้วย บ่ว่าจะส่งของ แม้กระทั่งว่าคุยกัน จักบ่ล่ะ แม้กระทั่งคุยกันนี่ก็สามารถรู้ตัวเองได้ นั่น จั่งซี้ตั๊ว และถ้ามันชินแล้ว วิตกวิจารปีติสุขเอกัคคตา เข้าใจแล้วในปฐมฌาน อันระดับขั้นที่สอง วิตกวิจารหายไป เหลือแต่ปีติ นี่ คือตอนเฮาบ่คิดหยัง ปีติจะเกิดขึ้นปุ๊บ คือระหว่างกลางหน้าผาก ยืน เดิน นั่ง นอน จนเกิดความชินชำนาญ ในฌานที่สอง จนชินชำนาญ ยืนก็รู้ นั่งก็รู้ คือมันตัดลมหายใจออกแล้ว เข้าใจบ่นี่ มันบ่คิดถึงลมอีก แต่ว่ามันบ่คิดถึงหยังเลย มันบ่คิดเด้ ฌานสอง จักบ่นี่ น่วง มีแต่รู้สึกโตอยู่ในกลางหน้าผาก บางครั้งบัดมันก็เลื่อนไปบนหัว เข้าใจบ่ บนหัว นูบนาบ นูบนาบบนหัว คือเอามือซาวหัวนี่ นูบนาบ บางคนก็เป็นหมุนๆ หมุนๆ คือลมหัวกุดน้อย เป็นบอนๆ ก็ว่า หรือตึง แล้วแต่ความรู้สึกผู้ใดสิถ่ายทอดออกมาอันเดียวกันนั่นแหละ แต่เฮาใส่ศัพท์บางจั่งซี้ นั่นแหละ ยืนเดินนั่งนอนชินชำนาญแล้ว นี่ บัดนี้ ยืนเดินนั่งนอน ถ้าตลอดทั้งทำการทำงาน ก็ให้รู้ แต่ตอนคุยกันมันเป็นฌานใด เป็นหนึ่งเด้ เข้าใจบ่ล่ะ วิตกคือต้องใส่คำเว้าความคิด วิจารก็คือคุยกันต่อเนื่อง ปีติเกิดนี่ เข้าใจบ่ล่ะ มันสิเป็นหนึ่งเป็นสอง สลับกันไปสลับกันมา จั่งซั้น แต่ตัวที่สามเด้ อิ่มเอิบเบิกบาน ลึกขนาดเลย เพิ่นว่าสุขเอกัคคตา คำว่าสุขเอกัคคตา มันสงบเงียบเข้าไปบ่ล่ะ มันสงบ สงบจนเห็นความคิดเจ้าของพุ้นละบาดนี้ นั่นแหละ ช่วงระหว่างนั้นเฮาสิคุมความคิดเจ้าของ ว่าบ่ให้มันคิดนะ พวกนี้เอาหนึ่งกับสองให้ชินก่อนเด้อ พวกมาใหม่ เก่าก็คือกันนั่นละ